안녕하세요. 다육이숲입니다. 어제는 옥상에 아이들을 다 집어삼킬 것 같은 강풍이 몰아쳤습니다. 근데 지금은 강풍 후에 평화로움입니다. 날씨도 따뜻하고 춥지는 않지만 시원한 봄바람이 산들산들 부는 그런 금요일입니다. 오늘 제가 보여드릴 아이들을 소개하겠습니다. 이 아이는 제가 가지고 있는 나올 중에 가장 예쁜 아이입니다. 가을에 굉장히 빨갛게 이쁘게 물이 들었었는데요. 물이 많이 빠졌네요. 요거는 리틀잼 금입니다. 합식이죠. 요 아이는 나올입니다. 얘는 한 몸이고요. 이 꼬맹이 시성 한번 심어봤어요. 저희 집에 포도송이 바글봉랑이 있지만 그 가지를 하나 꺾어서 이렇게 예쁘게 심어볼까 했는데 꺾으면 수영이 망가질 것 같아서 그냥 작은 아이 사서 이렇게 한번 심어봤습니다. 이 아이는 제가 꽃대를 다 잘라주는 편인데 이 아이는 안 잘라줬더니 꽃이 이렇게 노랗게 피어서 한번 보여드립니다. 베라하긴스인가요? 이 아이 지금 제가 사다 놓은 지가 한 달 넘은 것 같아요. 한 달 가까이 된 것 같은데 이제서 오늘 분갈이했습니다. 얼큰이 나일락인데요. 입장 사이에서 자구가 2개씩 물고 나와서 제가 이 아이하고 이 아이하고 샀습니다. 이 아이는 에그리원입니다. 여기 금황성인데 뒤에 거 키 큰 애 하나만 있었어요. 근데 너무 빈약해서 요 2아이를 사서 한 몸은 아닌데 한 몸처럼 합식을 했습니다. 홍매화도 한 몸 아니죠. 합식해서 대품으로 만들어 봤고요. 이렇게. 그리고 희성이요. 위에 물이 들면 빨갛게 예쁘잖아요. 그리고 저는 당연히 아니라 염자는 키워봤는데 오주먹은 안 키워봤어요. 별로 예쁘게 생기진 않았기 때문에. 근데 한번 올해는 도전해 봅니다. 오주먹이고요. 이 아이는 샴페인과 블루 서프라이즈를 교배한 아이입니다. 노체트는 블루 서프라이즈를 닮았고요. 그 샴페인의 각진 모습 이렇게 그 부분은 샴페인을 닮았어요. 이 아이 별의 눈물이에요. 꽃이 피면 굉장히 예쁘답니다. 꽃핀 아이들도 있던데 꽃핀 아이들보다는 그 아이들은 빨리 질 것 같아서 꽃 안 핀 아이로 저는 심어봤습니다. 지금 목련은 다 지고 있고 유채꽃도 핀 것 같더라고요. 그리고 벚꽃은 조만간 터트릴 것 같고요. 오늘 날씨가 굉장히 좋아요. 요즘 다육맘들 분갈이하기 굉장히 좋은 날씨인데 그죠? 저도 분갈이 하고 싶은 아이들이 많아요. 화분을 바꿔주고 싶은 아이들이. 근데 제가 만든 화분이 빨리 구워서 안 나와서 지금 분갈이를 못 해주고 있답니다. 그리고 또 만들었을 때 모습과 구워서 나왔을 때 모습이 틀리기 때문에 너무너무 기대가 되기도 하는데 지금 되게 오래됐는데 아직까지 안 나와서 기대 만땅인데 안 나오고 있습니다. 빨리빨리 보고 싶으네요. 이렇게 멀리서 또 다육이숲의 다른 아이들도 보여드리고 제가 오늘 소개시켜드린 아이들 보여드립니다.
홍매화, 베라긴스, 나일락, 꼬맹이 방울복랑. 시성도 꼬맹이에요. 이 아이도 나울이죠. 이 아이는 에그리원, 니틀잼금, 나일락, 별의 눈물, 나울은 사랑이라고 했습니다. 그래서 제가 나울이 몇 개 있습니다. 여기까지가 다육의 숲이 오늘 보여드린 영상이고요. 내일 토요일 일요일 가족과 함께 즐거운 시간 보내시기 바랍니다. 감사합니다. 다육의 숲이었습니다.